Find the following parameters of voltage V equal to 200 sin 314 t. So voltage equation ichadu parameters ento kanukomuntunnadu. First parameter vachesi frequency kanukomuntunnadu. Next average value, RMS value, form factor, peak factor. So ee values anni kavalante manaku kavalsindi only so Vm value kavali free. So akkada frequency velutundi kabatti frequency kanukovali. So standard format manaku vachesi entante V equal to Vm into sin omega t. So ikkada nunchi peak value ento telustundi. So peak value or maximum value equal to 200. Next omega equal to 314 t annadu. So kabatti omega equal to 314. So omega ante enti 2 pi f. So 2 pi f equal to 314. So ikkada nunchi f ento kanukuntam, f equal to 314 by 2 pi. సాల్వ్ చేస్తే వాళ్ళు మీకు ఇక్కడ 50 హెడ్ వస్తుంది. సో ఫస్ట్ పార్ట్ కంప్లీట్ అయిపోయింది. సో ఫస్ట్ పార్ట్ ఏంటి, ఫ్రీక్వెన్సీ కనుక్కోమన్నాడు, ఫ్రీక్వెన్సీ ఏంటో మనము కనుక్కున్నాము. సో నెక్స్ట్ చూస్తాం యావరేజ్ వాల్యూ. సో ఇచ్చింది కంప్లీట్ ప్యూర్ సైన్సాయిడల్ వేవ్ఫామ్. సో సైన్సాయిడల్ వేవ్ఫామ్ కాబట్టి సో సైన్సాయిడల్ వేవ్ఫామ్ యొక్క యావరేజ్ వాల్యూ. సో యావరేజ్ వాల్యూ ఫార్ములా మనకు 2 Vm by pi, 2 Vm by pi, so 2 into, so Vm value chesi entha undi 200 by pi, so 400 by pi, 400 by pi value 127 volts. Next RMS value. So RMS value, V RMS equal to pure sinusoidal value. So Vm by root 2. So 200 by root 2. So 200 by root 2 solve chesthe meeku 141.42 volts. Next form factor and next alage peak factor adigadu. So form factor, peak factor ante definition ento manaku telusu. So form factor equal to form factor formula V RMS by V average value, V RMS by V average value. So RMS value is 120, RMS value 141.42 divided by average value 127. So solve just the value meeku 1.11 vastundi. Next inkenti peak factor or crest factor. Peak factor formula manaku V maximum by V RMS, V maximum by V RMS. So V maximum value chesantundi 200, V RMS value manu solve chestamu 141.42. సాల్వ్ చేస్తే వాల్యూ, పీక్ ఫ్యాక్టర్ వాల్యూ 1.414 వస్తుంది. సో ఈ ఫ్యాక్టర్స్ కాబట్టి వీటి యూనిట్స్ ఉండవు. పీక్ ఫ్యాక్టర్, ఫామ్ ఫ్యాక్టర్ రెండు సేమ్ రేషియో ఇస్తున్నాం కాబట్టి వీటికి ఎటువంటి యూనిట్స్ ఉండవు. నెక్స్ట్ ప్రాబ్లం, సో సైన్సాయిడల్ వోల్టేజ్ హ్యాజ్ ఏ ఫామ్ ఫ్యాక్టర్. సో సైన్సాయిడల్ వేవ్ సైన్ ఫుల్ సైన్ వేవ్, సో హాఫ్ వేవ్ వెక్టర్, ఫుల్ వేవ్ వెక్టర్ లో సమ్ డిఫరెంట్ వేవ్ ఫామ్ ఉంది సైన్సాయిడల్ వేవ్ ఫామ్. సో ఫామ్ ఫ్యాక్టర్ 1.2, పీక్ ఫ్యాక్టర్ 1.5 ఇచ్చాడు. సో ఇఫ్ ద యావరేజ్ వాల్యూ ఆఫ్ వోల్టేజ్ ఈస్ 10 వోల్ట్స్ క్యాలిక్యులేట్ ఆర్ఎంఎస్ వాల్యూ, మ్యాక్సిమం వాల్యూ. సో ఫస్ట్ ఏమి ఇచ్చాడో డీటెయిల్స్ నోట్ చేసుకుందాము. మనకి ఏమి ఇచ్చాడు, ఫామ్ ఫ్యాక్టర్ కేఎఫ్ దట్ ఈక్వల్ టు 1.2. సో నెక్స్ట్ ఇంకేమన్నాడు, పీక్ ఫ్యాక్టర్ ఇచ్చాడు. పీక్ ఫ్యాక్టర్ ఆర్ క్రెస్ట్ ఫ్యాక్టర్ వాల్యూ 1.5. సో ఇచ్చిన డేటాలో యావరేజ్ వాల్యూ ఇచ్చాడు. సో యావరేజ్ వాల్యూ ఈక్వల్ టు 10 వోల్ట్స్. సో అయితే ఏం కనుక్కోమన్నాడు, ఆర్ఎంఎస్ కనుక్కోమన్నాడు. సో ఫామ్ ఫ్యాక్టర్ వచ్చేసి ఏంటి రిలేషన్, ఆర్ఎంఎస్ అండ్ యావరేజ్ వాల్యూకి రిలేషన్ ఉంటుంది. సో కాబట్టి ఫస్ట్ వచ్చేసి ఏం చేస్తున్నాను, ఫామ్ ఫ్యాక్టర్ ఫార్ములా ఇస్తున్నాను. సో ఫామ్ ఫ్యాక్టర్
kf factor kf rms equal to rms value by average value. So kf equal to form factor equal to 1.2, that equal to rms value which is in the chedu, rms value manu kanukovali. So rms divided by average value 10. So ikkada nunchi rms value kanukovachu. So rms equal to, so 1.2 into 10, so 12 volts. Next thing ing kanukomunnadu maximum value. So maximum value peak factor relation untundi. So kavati peak factor kp equal to, so peak factor equal to maximum value, maximum value divided by rms value. So manaki em kavali maximum value kavali, rms value already manam find chesam. So kp equal to 1.5 ichadu, peak factor equal to 1.5, that equal to maximum value by rms value. Rms value just ippudu manam find chesam value 12. So ikkada nunchi maximum value ento telustundi, maximum value equal to 1.5 into 12. So 1.5 into 12, solve chesthe value meeku 18 volts. Next problem, the waveform of a voltage has a form factor of 1.15. so form factor ento ichadu, kf equal to 1.15 and peak factor of 1.5. peak factor of 1.5, if the maximum value of voltage is, so 4500 Vm ento ichadu, maximum voltage 4500 volts. Calculate the average value and RMS value. So average and RMS values ento manu find out cheyali. So first em chestamu, average value kanukovalanukondi, average value ki peak value ki relation vachese ikkada untundi, peak factor lo untundi. So kavatti vachese em chestunnanu nenu, peak factor form ani use chestunnanu. So peak factor equal to, peak factor equal to maximum value divided by RMS value. So maximum value vaadu ichadu, next like kp kuda vaadu ichadu, kp equal to 1.5, peak factor equal to 1.5. so maximum value ichadu kaatti, value direct substitute chestunnanu, 4500 divided by vrms. ఇక్కడ నుంచి ఆర్ఎంఎస్ వాల్యూ ఎంత కనుక్కోవచ్చు మనం, ఆర్ఎంఎస్ ఈక్వల్ టు, సో ఇది ఇటు పక్క వస్తుంది, వీటి పక్క వస్తుంది, 4500 డివైడెడ్ బై 1.5. సాల్వ్ చేస్తే వాల్యూ మీకు 3000 వోల్ట్స్ వస్తుంది, 3000 వోల్ట్స్. సో ఆర్ఎంఎస్ వాల్యూ ఎంత కనుక్కున్నాం. నెక్స్ట్ ఇంకేం చేయాలి, సో రిమైనింగ్ వాల్యూ, రిమైనింగ్ వచ్చేసి ఏముంది, ఆర్ఎంఎస్ యావరేజ్ వాల్యూ ఫైన్ వచ్చేయాలి. సో యావరేజ్ వాల్యూ ఫైన్ వచ్చే రిలేషన్ ఏంటి, ఫామ్ ఫ్యాక్టర్, ఫామ్ ఫ్యాక్టర్ ఫామ్లో మనకు విఆర్ఎంఎస్ డివైడెడ్ బై వి యావరేజ్ వాల్యూ. ఫామ్ ఫ్యాక్టర్ వాల్యూ ఇచ్చాడు, ఎంత ఇచ్చాడు వాల్యూ, 1.15. నెక్స్ట్ ఆర్ఎంఎస్ వాల్యూ మనం కనుక్కున్నాము, వాల్యూ 3000. సో ఇంకో వస్తుంది, 3000 వోల్ట్స్ డివైడెడ్ బై వి యావరేజ్. సో అక్కడ నుంచి వి యావరేజ్ ఏంటో మనం ఫైండ్ చేయొచ్చు, వి యావరేజ్ ఈక్వల్ టు 3000 డివైడెడ్ బై 1.15. సాల్వ్ చేస్తే వాళ్ళు మీకు, సో 2608 వోల్ట్స్ వస్తుంది. నెక్స్ట్ ప్రాబ్లం, అండ్ ఆల్టర్నేటింగ్ కరెంట్ ఈజ్ రిప్రజెంటెడ్ బై ఐ ఈక్వల్ టు 50 sin 314 t. డిటర్మైన్ యావరేజ్ వాల్యూ, ఆర్ఎంఎస్ వాల్యూ, పీక్ ఫ్యాక్టర్, ఫామ్ ఫ్యాక్టర్. సో యావరేజ్ వాల్యూ కావాలి. సో యావరేజ్ వాల్యూ కావాలంటే ఏం చేస్తాం ఫామ్లో మనకు, సో 2 IM/π రాస్తాము. సో కాబట్టి ఏం చేయాలి, ఫస్ట్ ఇక్కడ మాక్సిమం వాల్యూ ఏంటి మనం ఫైండ్ అవుట్ చేయాలి ప్రాబ్లం నుంచి. సో ఇచ్చిన ఈక్వేషన్ ఏంటి, ఐ ఈక్వల్ టు 50 sin 314 t. సో ఐ ఈక్వల్ టు ఐఎం ఇంటి సైన్ ఒమేగా ఫార్మాట్లో ఉంది, కాబట్టి ఇక్కడ నుంచి ఏం చేయొచ్చు మనము, ఐఎం ఏంటో కనుక్కోవచ్చు. ఐఎం అంటే ఏంటి, ఈ యొక్క కోఎఫిషియంట్ వాల్యూ, వాల్యూ వచ్చేసి ఎంత వాల్యూ, 50. సో ఐఎం ఏంటో కనుక్కున్నాము. నెక్స్ట్ ఏం చేయాలి, యావరేజ్ వాల్యూ. సో ప్యూర్ సైన్ సైడల్ వాల్యూ ఇచ్చాడు, సో కాబట్టి ప్యూర్ సైన్ వేవ్ కాబట్టి యావరేజ్ వాల్యూ ఈక్వల్ టు, సో ఫార్ములా మనము 2 IM/π. సో 2 ఇంటూ 50 బై పై
సాల్వ్ చేస్తే వాళ్ళు మీకు 31.8 ఆంపియర్స్ వస్తుంది. నెక్స్ట్ సెకండ్ ప్రాబ్లం, ఆర్ఎంఎస్ వాల్యూ. ఆర్ఎంఎస్ వాల్యూ ఆఫ్ సైన్సాయిడల్ వేవ్ ఫామ్ ఈక్వల్ టు సో ఐఎం బై రూట్ టూ. సో ఐఎం ఈక్వల్ టు 50 బై రూట్ 2. సో 50 బై రూట్ 2 సాల్వ్ చేస్తే వాళ్ళు మీకు 35.35 ఆంపియర్స్ వస్తుంది. సో నెక్స్ట్ ఇంకా రిమైనింగ్ ఏం కనుక్కోవాలి మనము, పీక్ ఫ్యాక్టర్ అండ్ ఫామ్ ఫ్యాక్టర్ ఏంటో ఫైండ్అవుట్ చేయాలి. సో పీక్ ఫ్యాక్టర్, సో పీక్ ఫ్యాక్టర్ కేపీ ఈక్వల్ టు మ్యాక్సిమం వాల్యూ డివైడెడ్ బై ఆర్ఎంఎస్ వాల్యూ. సో మ్యాక్సిమం వాల్యూ 50, ఆర్ఎంఎస్ వాల్యూ 35.35. సాల్వ్ చేస్తే వాల్యూ మీకు 1.414. లేదంటే డైరెక్ట్ మీరు ఐఎం, ఇక్కడ ఐఆర్ఎంఎస్ ఏంటి, ఐఎం బై రూట్ 2, ఐఎం ఏఎం క్యాన్సిల్, న్యూమరేటర్ రూట్ 2 వస్తుంది, 1.414 వచ్చేయచ్చు. నెక్స్ట్ ఫోర్త్ ఫామ్ ఫ్యాక్టర్, ఫామ్ ఫ్యాక్టర్ ఫార్ములా ఈక్వల్ టు ఐఆర్ఎంఎస్ డివైడెడ్ బై ఐ యావరేజ్ వాల్యూ. సో ఆర్ఎంఎస్ వాల్యూ 35.35, యావరేజ్ వాల్యూ 31.8. సాల్వ్ చేస్తే వెళ్ళి మీకు 1.11 వస్తుంది. నెక్స్ట్ ప్రాబ్లం, ద ఈక్వేషన్ ఆఫ్ అన్ ఆల్టర్నేటింగ్ వోల్టేజ్ వి ఈక్వల్ టు 400 sin 3180. డిటర్మైన్ మ్యాక్సిమం వాల్యూ, ఫ్రీక్వెన్సీ, ఆర్ఎంఎస్ వాల్యూ అండ్ యావరేజ్ వాల్యూ. సో డైరెక్ట్ మనకి ఇచ్చిన ఈక్వేషన్ వి ఈక్వల్ టు విఎం ఇంటూ సైన్ ఒమేగా టీ ఫార్మేట్ ఉంది. సో ఈ టూ టర్మ్స్ కంపేర్ చేసాం అనుకోండి, ఇక్కడ నుంచి విఎం ఏంటి తెలుస్తుంది. సో కాబట్టి మ్యాక్సిమం వాల్యూ విఎం ఈక్వల్ టు 400. సో ఫస్ట్ ప్రాబ్లం కంప్లీట్ అయిపోయింది. నెక్స్ట్ ఇంకేం చేయమన్నాడు, ఫ్రీక్వెన్సీ ఏంటో కనుక్కోమన్నాడు. సో సెకండ్ వన్, సో ఫ్రీక్వెన్సీ వచ్చేసి ఎలా కనుక్కుంటామంటే ఇక్కడ ఒమేగాని కంపేర్ చేస్తాం. ఒమేగా ఈక్వల్ టు వచ్చేసి ఏముంది, 3140. సో ఒమేగా ఈక్వల్ టు 318 ఇచ్చాడు. సో ఇక్కడ నుంచి ఏంటి మనకు ఒమేగా అంటే ఏంటి, ఒమేగా ఈక్వల్ టు 2πf, 2πf ఈక్వల్ టు 318. సో f ఈక్వల్ టు 318 బై 2π. సాల్వ్ చేస్తే వాల్యూ మీకు 50.6 హెడ్జెస్ వస్తుంది. సో ఫ్రీక్వెన్సీ కనుక్కున్నాం. నెక్స్ట్ ఆర్ఎంఎస్ వాల్యూ, యావరేజ్ వాల్యూ. సో కంప్లీట్ ప్యూర్లీ సైన్సాయిడల్ వేవ్ ఫామ్ కాబట్టి సో డైరెక్ట్ ఫార్ములా మనం అప్లై చేస్తాము. సో డైరెక్ట్ ఫార్ములా వచ్చేసి ఏంటి, థర్డ్ వన్ విఆర్ఎంఎస్, విఆర్ఎంఎస్. సో ప్యూర్ సైన్సాయిడల్ వాల్యూ విఆర్ఎంఎస్ ఈక్వల్ టు విఎం బై రూట్ 2. సో విఎం వాల్యూ 400 బై రూట్ 2. సాల్వ్ చేస్తే వాల్యూ మీకు 282.84 వోల్ట్స్. నెక్స్ట్ ఫోర్త్ వన్ యావరేజ్ వాల్యూ. సో యావరేజ్ వాల్యూ ఆఫ్ సైన్సాయిడల్ వేవ్ ఫామ్ 2 విఎం బై పై, దట్ ఈక్వల్ టు 2 ఇంటూ 400 డివైడెడ్ బై పై, 254.6 వోల్ట్స్. నెక్స్ట్ ప్రాబ్లం, ద కరెంట్ ఫ్లోయింగ్ త్రూ ఏ సర్క్యూట్ ఈజ్ ఎక్స్ప్రెస్డ్ యాజ్ ఐ ఈక్వల్ టు 200 sin 3140. క్యాలిక్యులేట్స్ ఇట్స్ ఫ్రీక్వెన్సీ, ఫామ్ ఫ్యాక్టర్ అండ్ పీక్ ఫ్యాక్టర్. సో ఫామ్ ఫ్యాక్టర్, పీక్ ఫ్యాక్టర్ కావాలంటే కంపల్సరీ మనకు యావరేజ్ వాల్యూస్, ఆర్ఎంఎస్ వాల్యూస్ కనుక్కోవాల్సిందే. వీటి అడగకపోయినా కంపల్సరీ మనం సాల్వ్ చేయాల్సిందే. సో ఫస్ట్ ఫ్రీక్వెన్సీ ఇచ్చిన ఎక్స్ప్రెషన్ చూడండి, ఐ ఈక్వల్ టు ఐఎం ఇంటూ సైన్ ఒమేగా టీ ఉంది. సో ఈ టూ టర్మ్స్ని కంపేర్ చేసాం అనుకోండి, ఐఎం ఈక్వల్ టు 200. సో మ్యాక్సిమం కరెంట్ ఏంటో వచ్చింది 200 ఆంపియర్. నెక్స్ట్ ఇంకేంటి, ఒమేగా, ఒమేగా కంపేర్ చేసాం అనుకోండి, ఒమేగా ఈక్వల్ టు ఏంటి 314. సో 2πf ఈక్వల్ టు 314. సో ఎఫ్ ఈక్వల్ టు 314 బై 2π. సాల్వ్ చేస్తే వాల్యూ ఇక్కడ మీకు 58 వస్తుంది. సో ఫస్ట్ ఫ్రీక్వెన్సీ ఏంటో మనం ఫైండ్ అవుట్ చేసాం.
నెక్స్ట్ ఇంకేంటి, ఫామ్ ఫ్యాక్టర్ అంటే పీక్ ఫ్యాక్టర్ కావాలి. సో ఫామ్ ఫ్యాక్టర్ పీక్ ఫ్యాక్టర్ కావాలంటే కంపల్సరీ ఏం కావాలంటే యావరేజ్ వాల్యూస్ అండ్ యావరేజ్ ఆర్ఎంఎస్ వాల్యూ కావాలి. సో కాబట్టి సో ఫస్ట్ వచ్చేసి ఏం చేస్తాను నేను ఆర్ఎంఎస్ అండ్ యావరేజ్ వాల్యూస్ని ఫ్యాక్ట్ చేస్తాం. సో ఐఆర్ఎంఎస్ ఈక్వల్ టు ఐఎం బై రూట్ టూ. ఐఎం వాల్యూ వచ్చేసి ఎంత, 200 బై రూట్ టూ 141.42 ఆంపియర్స్. నెక్స్ట్ ఇంకేం కనుక్కోవాలి మనము, యావరేజ్ వాల్యూ కూడా ఫైండ్ అవుట్ చేయాలి. సో యావరేజ్ వాల్యూ ఐ యావరేజ్ ఈక్వల్ టు 2 IM బై పై సో 2 × 200 బై పై 400 బై పై దట్ ఈక్వల్ టు 127.32 ఆంపియర్స్. సో ఆర్ఎంఎస్ వాల్యూస్ నెక్స్ట్, అలాగే యావరేజ్ వాల్యూస్ ఏంటో మనం ఫైండ్ అవుట్ చేసాము. సో నెక్స్ట్ ఫామ్ ఫ్యాక్టర్ అండ్ పీక్ ఫ్యాక్టర్. ఫామ్ ఫ్యాక్టర్ KF ఈక్వల్ టు IRMS డివైడెడ్ బై ఐ యావరేజ్ వాల్యూ. ఆర్ఎంఎస్ వాల్యూ 141.42 డివైడెడ్ బై యావరేజ్ వాల్యూ 127.32. సో సాల్వ్ చేస్తే వాల్యూ మీకు 1.11 వస్తుంది. నెక్స్ట్ అలాగే ఇంకేం కనుక్కోవాలి, పీక్ ఫ్యాక్టర్. సో పీక్ ఫ్యాక్టర్ ఈక్వల్ టు మ్యాక్సిమం వాల్యూ బై ఆర్ఎంఎస్ వాల్యూ. పీక్ వాల్యూ పీక్ ఫ్యాక్టర్ ఈక్వల్ టు మ్యాక్సిమం బై ఐఆర్ఎంఎస్. సో మ్యాక్సిమం వాల్యూ, మ్యాక్సిమం వాల్యూ ఈక్వల్ టు 200, ఆర్ఎంఎస్ వాల్యూ 141.414. నెక్స్ట్ ప్రాబ్లం, ద ఈక్వేషన్ ఆఫ్ అన్ ఏసీ ఈజ్ ఐ ఈక్వల్ టు 42.42 sin 628 t. డిటర్మైన్ యావరేజ్ వాల్యూ, ఆర్ఎంఎస్ వాల్యూ, పీక్ ఫ్యాక్టర్, ఫామ్ ఫ్యాక్టర్. సో ఫస్ట్ ఇక్కడ నుంచి మనం ఐఎం ఏంటో కనుక్కుంటాము. సో ఐఎం ఈక్వల్ టు 42.42. సో ఫస్ట్ ఏం కనుక్కోమన్నాడు, యావరేజ్ వాల్యూ కనుక్కోమన్నాడు. సో ఐ యావరేజ్ ఈక్వల్ టు 2 IM బై పై టూ ఇంటూ 42.42 బై పై. సాల్వ్ చేస్తే వాళ్ళు మీకు 27 ఆంపియర్స్ వస్తుంది. నెక్స్ట్ ఆర్ఎంఎస్ వాల్యూస్, ఆర్ఎంఎస్ ఈక్వల్ టు ఐఎం బై రూట్ టూ, వేర్ ఐఎం ఈక్వల్ టు 42.42 డివైడెడ్ బై రూట్ టూ. సో బై సాల్వింగ్ దీస్ యూ విల్ గెట్ 30 ఆంపియర్స్. నెక్స్ట్ పీక్ ఫ్యాక్టర్ అండ్ ఫామ్ ఫ్యాక్టర్. సో పీక్ ఫ్యాక్టర్ ఈక్వల్ టు మ్యాక్సిమమ్ డివైడెడ్ బై ఆర్ఎంఎస్ యొక్క రేషియోని పీక్ ఫ్యాక్టర్ అంటాము. సో పీక్ ఫ్యాక్టర్ కేపీ ఈక్వల్ టు మ్యాక్సిమమ్ కరెంట్ డివైడెడ్ బై ఆర్ఎంఎస్ కరెంట్. మ్యాక్సిమం వాల్యూ చేస్తుంది 42.42. నెక్స్ట్ ఆర్ఎంఎస్ వాల్యూ 30, సో 1.414. నెక్స్ట్ ఫామ్ ఫ్యాక్టర్, ఫామ్ ఫ్యాక్టర్ ఈక్వల్ టు ఆర్ఎంఎస్ బై యావరేజ్. ఆర్ఎంఎస్ వాల్యూ, ఆర్ఎంఎస్ వాల్యూ ఈక్వల్ టు 30, యావరేజ్ వాల్యూ 27, 1.11. నెక్స్ట్ ప్రాబ్లం, ఏ 50 Hz సైన్సైడల్ కర్వ్ కరెంట్ హ్యాస్ ఏ పీక్ ఫ్యాక్టర్ ఆఫ్ 1.4. సో ఫ్రీక్వెన్సీ ఈక్వల్ టు ఎంత ఇచ్చాడు, 50 Hz అన్నాడు. ఫ్రీక్వెన్సీ ఈక్వల్ టు 50 Hz. నెక్స్ట్ పీక్ ఫ్యాక్టర్ కేపీ, కేపీ ఈక్వల్ టు 1.4, ఫామ్ ఫ్యాక్టర్ ఆఫ్ 1.1, ఇట్స్ యావరేజ్ వాల్యూ ఈజ్ 20 ఆంపియర్స్. ఓ కరెంట్ ఇచ్చాడు, ఐ యావరేజ్ ఈక్వల్ టు 20 ఆంపియర్స్. ద ఇన్స్టంటేనియస్ వాల్యూ ఆఫ్ కరెంట్ ఈజ్ 15 ఆంపియర్
t equal to 0. So t equal to 0 conditions dagara some value undi, a value ante ichchadu 15 ampere, adu vachesante instantaneous value at particular instance ante ante t equal to 0 dagara ichina value ante ante at t equal to 0 దగ్గర కరెంట్ ఎంత వాల్యూ ఇచ్చాడు. సో కరెంట్ ఈక్వల్ టు ఏంటి, ఐ ఆఫ్ జీరో అనుకున్నాం అనుకోండి, దట్ ఈక్వల్ టు 15 ఆంపియర్ అన్నాడు. ఇది ఇన్స్టంటేనియస్ వాల్యూ ఆ టీ ఈక్వల్ టు జీరో దగ్గర. సో కరెంట్ ఎంత ఉందో ఇచ్చాడు. సో రైట్ ద ఈక్వేషన్ ఆఫ్ కరెంట్ అండ్ డ్రా ఇట్స్ వేవ్ ఫామ్. సో కరెంట్ ఈక్వేషన్ ఏంటి రాయమంటున్నాడు, వేవ్ ఫామ్ను కూడా డ్రా చేయమంటున్నాడు. కరెంట్ ఈక్వేషన్ రావాలంటే ఏం కావాలి మనకు, ఐ ఈక్వల్ టు ఐఎమ్ అంటే సైన్ ఒమేగా రాస్తాం నార్మల్ ఫార్మేట్లో. కాబట్టి ఏం కావాలి, కంపల్సరీ ఫస్ట్ మాక్సిమం వాల్యూ ఏంటో మనం కనుక్కోవాలి. సో మాక్సిమం వాల్యూ కనుక్కోనికి ఏం చేశాడు, మాక్సిమం వాల్యూ మనకి ఇవ్వలేదు, డైరెక్ట్గా ఫస్ట్ పీక్ ఫ్యాక్టర్ ఫామ్ ఫ్యాక్టర్ యావరేజ్ వాల్యూస్ ఇచ్చాడు. సో ఆ టూ త్రీ పారామీటర్స్ బేసిస్ ఏం చేస్తామంటే మనం మాక్సిమం వాల్యూని కనుక్కోవచ్చు. సో ఎలా కనుక్కుంటాం చూస్తాం. ఫస్ట్ వచ్చేసి ఏం చూస్తున్నాను, సో మాక్సిమం వాల్యూని కనుక్కుంటున్నాను. సో మాక్సిమం వాల్యూ చేసి ఎలా కనుక్కుంటున్నామంటే, సో యావరేజ్ వాల్యూ ఇచ్చాడు, ఫామ్ ఫ్యాక్టర్ ఇచ్చాడు, ఇక్కడ నుంచి ఏం చేస్తాము ఆర్ఎంఎస్ కనుక్కుంటాం. వన్స్ ఇక్కడ ఆర్ఎంఎస్ వచ్చింది అనుకోండి, ఆర్ఎంఎస్ పీక్ ఫ్యాక్టర్ తెలుసు, అక్కడి నుంచి ఏం చేయొచ్చు మనం మాక్సిమం వాల్యూ అంటే కనుక్కోవచ్చు. సో కాబట్టి ఫస్ట్ ఏం అప్లై చేస్తున్నాను, ఫామ్ ఫ్యాక్టర్ అప్లై చేస్తున్నాను. సో ఫామ్ ఫ్యాక్టర్ కేఎఫ్ ఈక్వల్ టు ఐఆర్ఎంఎస్ డివైడెడ్ బై ఐ యావరేజ్ వాల్యూ. సో ఫామ్ ఫ్యాక్టర్ ఈక్వల్ టు 1.1 అన్నాడు. సో 1.1 ఈక్వల్ టు ఐఆర్ఎంఎస్ డివైడ్ బై యావరేజ్ వాల్యూ 20. సో ఇక్కడ నుంచి ఆర్ఎంఎస్ వాల్యూ అనేది తెలుస్తుంది. సో ఐఆర్ఎంఎస్ ఈక్వల్ టు 20 ఇంటూ 1.1. సో అప్రాక్సిమేట్లీ 22 ఆంపియర్స్. నెక్స్ట్ ఐఆర్ఎంఎస్ ఏంటో వచ్చింది. సో వచ్చిన తర్వాత నెక్స్ట్ ఏం చేస్తున్నాము, పీక్ ఫ్యాక్టర్ ఫామ్లో ఇచ్చేస్తున్నాము. పీక్ ఫ్యాక్టర్ ఫామ్లో, సో పీక్ ఫ్యాక్టర్ ఫామ్లో ఇచ్చేసాం అనుకోండి, అక్కడ నుంచి మనం ఏం కనుక్కోవచ్చు, మాక్సిమం వాల్యూ అంటే కనుక్కోవచ్చు. సో పీక్ ఫ్యాక్టర్ KP ఈక్వల్ టు మ్యాక్సిమం కరెంట్ డివైడెడ్ బై ఆర్ఎంఎస్ కరెంట్. సో పీక్ ఫ్యాక్టర్ వాల్యూ వచ్చేసి ఎంత ఇచ్చాడు, 1.4, దట్ ఈక్వల్ టు ఐఎం. సో డివైడెడ్ బై ఆర్ఎంఎస్ వాల్యూ మనం ఇప్పుడే కనుక్కున్నాము వాల్యూ 22 ఆంపియర్. సో ఇక్కడ నుంచి సాల్వ్ చేశారనుకోండి, సో మీకు ఐఎం ఏంటో తెలుస్తుంది. సో ఐఎం ఈక్వల్ టు 1.4 ఇంటూ 22. సో సాల్వ్ చేస్తే వాళ్ళు 30.8 ఆంపియర్స్ వస్తుంది. సో ఐఎం ఏంటో ఫైండ్ అవుట్ చేసాం. ఐఎం ఈక్వల్ టు మ్యాక్సిమం కరెంట్ ఈక్వల్ టు ఎంత వచ్చిన వాల్యూ మనకు 30.8 వచ్చింది. సో కానీ ఒక కండిషన్ ఇచ్చాడు. ఏంటి కండిషన్ అంటే, సో టీ ఈక్వల్ టు జీరో దగ్గర 15 ఆంపియర్ ఉంది. అంటే ఏంటి, ఒక వేవ్ ఫామ్ ఉంది, సైన్ వేవ్ ఫామ్. ఆ వేవ్ ఫామ్ జీరో నుంచి స్టార్ట్ కావట్లేదు. జీరో నుంచి స్టార్ట్ అయింది అనుకోండి, దాని వాల్యూ ఎంత ఉంటుంది, జీరో ఉంటుంది. కానీ టీ ఈక్వల్ టు జీరో దగ్గర ఎంత ఉంది వాల్యూ, 15 ఉంది అన్నాడు. సో ఇట్స్ 15 ఉంది. నెక్స్ట్ ఇక్కడ మ్యాక్సిమం వాల్యూ వచ్చేసి ఉంటుంది 30.8 ఉంది. సో అంటే ఏంటి, సో ఇట్లా ఉంది వేవ్ ఫామ్. సో ఇట్లా ఉంది వేవ్ ఫామ్ వచ్చేసి ఏంటి, సో ఇలా ఉంది వేవ్ ఫామ్. జీరో నుంచి స్టార్ట్ కావట్లేదు, సమ్ యాంగిల్ నుంచి స్టార్ట్ అవుతుంది. సో ఈ పాయింట్ ఆ టీ ఈక్వల్ టు జీరో, టీ ఈక్వల్ టు జీరో దగ్గర ఈ మ్యాగ్నిట్యూడ్ వచ్చేసి ఎంత ఇచ్చాడు, 15 అన్నాడు. 15. సో ఈ పీక్ వాల్యూ వచ్చేసి ఎంత వస్తుంది, పీక్ వాల్యూ ఆల్రెడీ మనం ఇప్పుడే డెరో చేసాము. సో డెరో చేస్తే మనకు వచ్చేసి ఎంత వచ్చింది పీక్ వాల్యూ. సో ఇది వచ్చేసి పీక్ వాల్యూ 30.8 వచ్చింది. సో అట్టి ఈక్వల్ టు జీరో దగ్గర మాత్రం ఎంత ఉంది వాల్యూ, 15 ఉంది. సో కాబట్టి దీని బేసిస్ ఏం చేయొచ్చు అంటే మనం వాల్యూ పైన కనుక్కోవచ్చు. సో నార్మల్గా మనము సో ఈక్వేషన్ వచ్చాము అనుకోండి, ఐ ఈక్వల్ టు ఐఎం ఇంటూ సైన్ ఒమేగా టీ ప్లస్ ఆర్ మైనస్ పై రాస్తాము. సో ఇక్కడ లీడింగ్లో ఉంది కాబట్టి ప్లస్ పై రాస్తున్నాను, ప్లస్ పై రాశాను. ఎందుకు ప్లస్ పై రాస్తున్నామంటే, అడిషన్గా వేవ్ ఫామ్ జీరో నుంచి స్టార్ట్ కావట్లేదు, సమ్ మైనస్ పై డిగ్రీస్ నుంచి స్టార్ట్ అవుతుంది కాబట్టి ప్లస్ పై రాసాము. సో అది ఎలా తెలుస్తుందంటే, ఆ టీ ఈక్వల్ టు జీరో దగ్గర వాల్యూ జీరో ఉందనుకోండి, టీ ఈక్వల్ టు జీరో దగ్గర వాల్యూ జీరో ఉందంటే వేవ్ ఫామ్ ఇక్కడ నుంచి స్టార్ట్ అవుతుంది. కానీ టీ ఈక్వల్ టు జీరో దగ్గర వాల్యూ అంటే 15 ఉంది, అంటే వేవ్ ఫామ్ ఇక్కడ నుంచి స్టార్ట్ కావట్లేదు, జీరో నుంచి స్టార్ట్ కావట్లేదు, సమ్ యాంగిల్ నుంచి స్టార్ట్ అవుతుంది. సో కాబట్టి మనం యాంగిల్ అంటే కనుక్కోవాలి. సో యాంగిల్ కనుక్కోనికి ఏం చేశాడు, ఈ టర్మ్ ఇచ్చాడు. సో టీ ఈక్వల్ టు జీరో దగ్గర ఎంత ఉంది వాల్యూ, 15 ఆంపియర్ అన్నాడు. సో కాబట్టి 15 ఆంపియర్. ఐఎం వాల్యూ వచ్చేసి ఎంత ఉంది, ఐఎం వాల్యూ కనుక్కున్నాము 30.8 సైన్ ఆఫ్ ఒమేగా అంటే 2 పై ఎఫ్.
సో 2 పై ఎఫ్ వాల్యూ 50 సో కానీ టీ ఈక్వల్ టు ఎంత ఇక్కడ వాల్యూ 0 సో ఈ టోటల్ టర్మ్ 0 అవుతుంది ప్లస్ పై సో ఈ టోటల్ టర్మ్ 0 అవుతుంది ఇక్కడ నుంచి సైన్ పై ఏంటో తెలుస్తుంది సో 15 ఇంటూ 30.8 ఇంటూ సైన్ పై సో ఇక్కడ నుంచి పై వాల్యూ తెలుస్తుంది మనకు పై ఈక్వల్ టు 29.14 డిగ్రీస్ వస్తుంది పై వాల్యూ సో పై వాల్యూ వచ్చింది కాబట్టి ఏం చేస్తున్నాను నెక్స్ట్ సో ఇక్కడ సబ్స్టిట్యూట్ చేస్తున్నాను డైరెక్ట్ సో ఇచ్చిన ఈక్వేషన్ సబ్స్టిట్యూట్ చేస్తే ఐ ఈక్వల్ టు మాక్సిమం వాల్యూ వచ్చేసి ఎంత ఉంది 30.8 సైన్ ఆఫ్ సో 2π ఇంటూ 50 సో 2π ఇంటూ 50 ఒమేగా సాల్వ్ చేస్తే వాల్యూ అయితే 314 వస్తుంది 314 ప్లస్ పై కనుక్కున్నాము పై ఈక్వల్ టు ఎంత వచ్చింది 29.14 ఇది వచ్చేసి ఏంటి కరెంట్ ఈక్వేషన్ డ్రా చేసాము వేవ్ ఫామ్ డ్రా చేయమన్నాడు వేవ్ ఫామ్ అలా డ్రా చేసాము వచ్చేసి ఏంటి 0 నుంచి స్టార్ట్ కావట్లేదు తెలిసింది కాబట్టి డ్రా చేసాము కానీ ఏంటి మనకి ఇక్కడ యాంగిల్ కావాలి సో ఈ యాంగిల్ ఎక్కడి నుంచి వస్తుంది పై వాల్యూ కనుక్కున్నాము 29.14 మైనస్ సో ఈ పాయింట్ నుంచి స్టార్ట్ అవుతుంది వేవ్ ఫామ్ 0 నుంచి స్టార్ట్ కావట్లేదు ఇది సో 0 దగ్గర సమ్ వాల్యూ ఉంది కాబట్టి కంపల్సరీ లీడింగ్ నుంచి స్టార్ట్ అవుతుంది తెలుస్తుంది